హాయ్ హలో ఫ్రెండ్స్, అందరూ బాగున్నారా? నేనండి మీ హనీబీ శివాని. ఈరోజు మరి ఒక బాక్సు మేము ఇది వేగంలో తేనె ఎక్కివ్వడం జరుగుతుంది. ఇదిగోండి, ఈ కొబ్బరి చెట్టు మొదల తుక్కులు ఇలా పట్టిందండి. అయ్యండి ఏగలు, వీటిని తీసి ఇదిగోండి ఈ బాక్స్లోకి ఎక్కిస్తాము. ఇదిగోండి ఫ్రేమ్స్, ఇవి అయ్యాక మిగతా వీడియో నేను మీకు పెడతాను. మరిన్ని వీడియోలు మీకు కావాలంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఇట్లు మీ హనీబీ శివ.